गुड इवनिंग स्टूडेंट्स लास्ट क्लास लो मनम बेस वेक्टर्स अंटे एंटी अनेटुवंटि कॉन्सेप्ट मनम तेलुसुकोवडं जरिगिंदि. टुडे अवर गोल इज टू लर्न अबाउट द पोजिशन वेक्टर्स अंड डिस्प्लेसमेंट वेक्टर्स. ई रेंडु कास्त इंपार्टेंट कॉन्सेप्ट्स मनम प्रॉब्लम सॉल्व चेसेटप्पुडु वीटिनि वाडडं जरुगुतुंदि. सो लेट मी स्टार्ट विथ पोजिशन वेक्टर. So let me go to the definition of the position vector. It is a vector which is drawn from origin to position of a point is called position vector. Ante em cheptundi oka origin nunchi oka point ki givabadina atvanti vector ni aa point ki position vector ani antam. So let me take one example. Oka example teeskundam. So let me take it is a 2D two dimensional coordinate system anukundam. Indulo manaku oka point anetundi ikkadekkado undi. So ikkada nunchi nenu ikkada geesinatundi ee r bar anetundi vector ni position vector of this point ee point ki unnatundi vector ani antam. So ee r bar ki x axis direction lo unnatundi component ni x anukundam, y axis lo unnatundi component ni y anukundam. सो इन पोजिशन वेक्टर इन टू डायमेंशन लो आर बार इज इक्वल टू मैक कंपोनेंट ऑफ वेक्टर इन एक्स एक्सिस एंड यूनिट वेक्टर अलांग एक्स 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 आई कैप कंपोनेंट ऑफ वेक्टर अलांग वाई एक्सिस यूनिट वेक्टर अलांग वाई एक्सिस जे कैप इदी पोजिशन वेक्टर अवुतुंदी टू डायमेंशनल लो. सो ఒకవేళ ఇది మనం 3 డైమెన్షనల్ లో గీయాలి అనుకున్నాం అనుకోండి 3 డైమెన్షనల్ లో గీసాం అనుకోండి అంటే మనకి ఇలా x ఆక్సిస్ ఉంది y ఆక్సిస్ ఉంది అలాగే z ఆక్సిస్ కూడా ఉంది. ఇప్పుడు ఒక పాయింట్ అనేటువంటిది ఇలా ఉంది. సో దీన్ని మనం r బార్ అనేటువంటి. సో x డైరెక్షన్ లో ఉన్నటువంటి కాంపోనెంట్ ని వచ్చేసి మాగ్నిట్యూడ్ వచ్చేసి x అనుకున్నాను. y డైరెక్షన్ లో ఈ యొక్క పొజిషన్ వెక్టార్ చేసేటువంటి వాల్యూను y అనుకున్నాను. z డైరెక్షన్ లో ఈ కాంపోనెంట్ మనకి ఇచ్చినటువంటి కాంపోనెంట్ చేసేటువంటి వాల్యూ నేను ఏమనుకుంటున్నాను అంటే z అనుకుంటున్నాను. सो इप्पुडु ई पोजिशन वेक्टर एक आर बार मनम एम रास्तावंटे एक्स आई क्याप प्लस वाई जे क्याप प्लस जेड के क्याप अनेटुवंटि राडं जरुगुतुंदि. ओकवेळ इक्कड आर बार अनेदि ए क्याप अयिंदि अनुकोंडि ए बार अयिंदि अनुकोंडि अप्पुडु एएक्स आई क्याप प्लस एवाई जे क्याप प्लस एजेड के क्याप अवुतुंदि. इक्कड एएक्स अनेटुवंटिदि कंपोनेंट ऑफ वेक्टर अलांग एक्स एक्सिस एवाई अनेटुवंटिदि कंपोनेंट ऑफ वेक्टर ए बार अलांग वाई एक्सिस एजेड अनेटुवंटिदि कंपोनेंट ऑफ वेक्टर ए बार अलांग जेड डायरेक्शन अवुतुंदि. इदि मनकु पोजिशन वेक्टर कु संबंधिंचिनटुवंटि वेक्टर. मैग्नीट्यूड ऑफ ए पोजिशन वेक्टर अन्नारु अनुकोंडि मैग्नीट्यूड ऑफ ए बार इज इक्वल टू स्क्वायर रूट ऑफ एएक्स स्क्वायर प्लस एवाई स्क्वायर प्लस एजेड स्क्वायर अवुतुंदि. सो मैग्नीट्यूड ऑफ पोजिशन वेक्टर आर बार इला आर फार्मूला कोई बुक मन वाड़ी स्क्वायर रूट ऑफ एक्स स्क्वायर प्लस वाई स्क्वायर प्लस जेड स्क्वायर इधर मन को मैग्नीट्यूड ऑफ पोजिशन वेक्टर. इक रही इंपॉर्टेंट डिस्प्लेसमेंट वेक्टर को डिस्प्लेसमेंट वेक्टर विल डिनोटेड विथ डेल आर बार लेदा डी बार अनेटुवंटिदि जरूरत. फार्मूला इंपॉर्टेंट मन को डेफिनेशन चुदा. व्हाट डज इट मीन बाय डिस्प्लेसमेंट वेक्टर. इट इज अ वेक्टर डिफरेंस बिटवीन फाइनल एंड इनिशियल पोजीशन वेक्टर्स. अंटे अर्थम फाइनल पोजीशन वेक्टर्स माइनस इनिशियल पोजीशन वेक्टर्स फाइनल पोजीशन वेक्टर माइनस इनिशियल पोजीशन वेक्टर वैल्यू ने मन के अंटे डिस्प्लेसमेंट वेक्टर अवुतुंदी अंटुन्नाडु. रेंडो डेफिनेशन कूडा उंदी. इट गिव्स द पोजिशन विद रेफरेंस टू ए पॉइंट अदर दैन द ऑरिजिन. ఒక పాయింట్ యొక్క పొజిషన్ మనకు చెబుతుంది విత్ రిఫరెన్స్ టు ఎ పాయింట్ అదర్ దన్ ద ఆరిజిన్. ఆరిజిన్ తో కాకుండా వేరే పాయింట్ తో రిఫరెన్స్ తో చెప్పబడడమే మనకు పొజిషన్ వెక్టార్ అవుతుంది అంటున్నాను. సో బెటర్ టు టేక్ దిస్ డెఫినేషన్ ఫర్ ఈజీ. ఇది బాగా ఈజీగా ఉంటుంది దీన్ని తీసుకోండి అంటున్నాను. చూడండి దీన్ని ఎక్స్‌ప్లెయిన్ చేయడం కోసము మనం ఒక రెండు డిస్‌ప్లేస్‌మెంట్ వెక్టార్లు మనకు అవసరం అవుతున్నాయి. చూడండి ఇది మనకు 1D 2D డయాగ్రామ్ లో ఉన్నటువంటి x y లో
ఒక పాయింట్ అనేటువంటిది ఇక్కడ ఒక పాయింట్ ఉంది దీని యొక్క పొజిషన్ వెక్టార్ నేను ఏమ అనుకుంటున్నాను అంటే r ఇనిషియల్ పొజిషన్ ri బార్ అనుకుంటున్నాను ఈ పాయింట్ p అనేటువంటి పాయింట్ నుంచి q అనేటువంటి పాయింట్ కి వెళ్ళింది దీనికి మళ్ళీ మనం పొజిషన్ వెక్టార్ గీస్తున్నాం సో ఈ పొజిషన్ వెక్టార్ వచ్చేసి ఏం రాస్తున్నాం అంటే r ఫైనల్ బార్ అనేటువంటి తీసుకోవడం జరిగింది ఇప్పుడు PQ మధ్య డిస్ప్లేస్మెంట్ వెక్టార్ అనేటువంటి P నుంచి Q కి గీయబడింది కాబట్టి PQ డిస్ప్లేస్మెంట్ వెక్టార్ డెల్ R బార్ అంటాం డెఫినేషన్ ప్రకారము డెల్ R బార్ యొక్క ఫార్ములా ఏంటి ఇట్ ఇస్ ద డిఫరెన్స్ ఆఫ్ ఫైనల్ పొజిషన్ వెక్టార్ మైనస్ ఇనిషియల్ పొజిషన్ వెక్టార్ అవుతుంది ఇప్పుడు ఇది 2D డై ఉంది కాబట్టి P దగ్గర ఉన్నటువంటి పొజిషన్స్ కోఆర్డినేట్స్ x1 xi yi ఉందనుకోండి q దగ్గర ఉన్నటువంటి ఫైనల్ పొజిషన్స్ xf yf ఉన్నాయి అనుకోండి అప్పుడు r ఫైనల్ యొక్క పొజిషన్ వెక్టార్ చెప్పగలరా r ఫైనల్ r బార్ ఫైనల్ కు పొజిషన్ వెక్టార్ చెప్పండి సో xf i బార్ yf j బార్ అవుతుంది r ఇనిషియల్ కు పొజిషన్ వెక్టార్ చెప్పండి xi i బార్ yi j బార్ అవుతుంది ఇప్పుడు ఇక్కడ డిస్ప్లేస్మెంట్ వెక్టార్ కు వచ్చేసరికి సబ్స్టిట్యూట్ చేయండి ఇక్కడ xi i బార్ ఫైనల్ కదా ఓకే xf i బార్ yf j బార్ మైనస్ r బార్ ఉన్నటువంటి xi i బార్ yi j బార్ అనేటువంటి తీసుకోవడం జరిగింది i బార్ ని i క్యాప్ ని కామన్ తీస్తే xi xf మైనస్ xi i క్యాప్ రావడం జరిగింది j క్యాప్ ను కామన్ తీస్తే yf మైనస్ yi కామన్ రావడం జరిగింది j క్యాప్ రావడం జరిగింది ఇది మనకు డిస్ప్లేస్మెంట్ వెక్టార్ ఇన్ 2d 2 డైమెన్షనల్ ఎర్రర్ రావడం జరిగింది ఒకవేళ మనం 3 డైమెన్షనల్ లో ఇదే ఫార్ములాను మనం రాయాలనుకుంటాం అనుకోండి అంటే అప్పుడు ఏమవుతుంది చెప్పండి 3 డైమెన్షనల్ లో చెప్పండి కాస్త तो डेल आर बार इज इक्वल टू एम होतुंदी एक्स फाइनल माइनस एक्स इनिशियल आई कैप प्लस वाई फाइनल माइनस वाई इनिशियल जे कैप प्लस जेड फाइनल माइनस जेड इनिशियल के कैप अंते दिस इज द डिस्प्लेसमेंट वेक्टर ఇప్పుడు డిస్ప్లేస్మెంట్ వెక్టార్ కు మాగ్నిట్యూడ్ కనుక్కోమన్నాడు అనుకోండి మాగ్నిట్యూడ్ ఆఫ్ ఏ డిస్ప్లేస్మెంట్ వెక్టార్ ప్రీవియస్ ఫార్ములానే వాడుతున్నాను అండర్ రూట్ ఆఫ్ x ఫైనల్ మైనస్ x ఇనిషియల్ హోల్ స్క్వేర్ y ఫైనల్ మైనస్ y ఇనిషియల్ హోల్ స్క్వేర్ ప్లస్ z ఫైనల్ మైనస్ z ఇనిషియల్ హోల్ స్క్వేర్ అవుతుంది దిస్ ఇస్ ద ఫార్ములా ఫర్ ద మాగ్నిట్యూడ్ ఆఫ్ డిస్ప్లేస్మెంట్ వెక్టార్ అండ్ డైరెక్ట్ పొజిషన్ వెక్టార్ ఇన్ 3 డైమెన్షనల్ 3 డైమెన్షన్ లో ఉన్నటువంటి పొజిషన్ వెక్టార్ సో ఇది మనకు డిస్ప్లేస్మెంట్ వెక్టార్ కు సంబంధించినటువంటి పొజిషన్ వెక్టార్ కు సంబంధించినటువంటిది రేపటి క్లాస్ లో మనము లామీస్ థియరం గురించి తెలుసుకుందాం థాంక్యూ ఫర్ లిజనింగ్ థాంక్యూ